ফুলকফি লইয়েরে ফেসবুকত মইধ্যে আঁই একবার লিক্কিলাম দে, শীতের দিনে তোমার কাছে ফুল চাইনি প্রিয়, সময় পেলে রান্না করে ভাজা ফুলকপি দিও। রে ভাই, এই পোস্ট গরনর ফরে আঁর জীবন তামাতাম অই গেইয়ে গই। বাড়িত মইধ্যে প্রথম প্রশ্ন গইল্লো দে, এই কবিতা ইবা হার উদ্দেশ্যে লেইক্কি? এর ফরে আঁই হইলাম দে, হার উদ্দেশ্য মানি? অ ভাই, এর ফরেদি আইস্যে দে হম ন অইলে 500 থানিক প্রশ্ন। এই প্রিয় ইবা হন? ফুলকফি হনে দে? হঁত্তে দে? কিভাবে দে? আঁই তোঁয়ারে ফুলকফি খুয়াইতাম ন দিদি না? অ ভাই, প্রশ্ন গত্তে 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 আঁর জীবন তামাতামা বানাই ফেলেই ভাই। এর ফরে শুরু অইয়ে দে ফুলকফি থেরাপি। ফজরর মইধ্যে নাস্তা খাইতো যাইলেও ফুলকফি, দুইজ্জে ভাত খাইতো যাইলেও ফুলকফি, বিকালে চলে দে ফুলকফির বুরা, রাতিয়ে চলে দে ফুলকফি। তই অ ভাই, বিগত এক সপ্তার মইধ্যে আঁই যেতিক্কিন ফুলকফি হাই, আঁর মনে ন অয় দে বিগত হায়াতর মইধ্যে আঁই এতিক্কিন হাই। তই সর্দি যহন লাইগ্যি, আজি আজিন্নে হইলাম দে, আঁরে এক্কানা গরি রং চা বানাই দঅ। তই এহন রং চা বানাইতো গেইয়ি, আঁই মনে মনে ডরাইদ্দি, রং চাত মইধ্যে আদার ফরিবর্তে হনো ফুলকফি দের নি? অ ভাই না, দেইদ্দি রং চা বানাই আনি দিলু। আঁই যেই মাত্র রং চা লইতাম গেলাম, অ ভাই, ডাক আইস্যি, হঅদে হালি ফেডর মইধ্যে রং চা ন হাইয়ো। আগে ফুলকফির বুরা বানাই কি দিয়ি হঅ। ফুলকফিত এন কি আছে যা আঁত্তে নাই, এন হইয়েরে দিলু দে হাঁদা। ভাই, এই গল্প কিন্তু আঁর ন, ইবা ফেসবুকত্তুন শেয়ার গরা। লাগিলে শেয়ার গরিবেন।